పిల్లలకు జలుబు చేసినా దగ్గు వేసినా తొందరగా తగ్గడానికి కరక్కాయ కషాయం చూపిస్తాను. కరక్కాయ కషాయం చేయడానికి ఏమేం కావాలో చూపిస్తాను. కరక్కాయ, ఓమాకు బదులు ఓమ కూడా వేసుకోవచ్చు. ఓమాకు ఉంటే ఓమాకు వేసుకోవచ్చు. తులసాకు, పసుపు, ఉప్పు రాయి ఇవన్నీ దంచుకోవాలి. ఎలా చేయాలో చూపిస్తాను. కరక్కాయ కషాయం దంచుకోవడానికి ఇంత చిన్న రోలు ఉన్నా సరిపోతుంది. కరక్కాయ తీసుకొని రోట్లో వేసేసి ఇలా కొట్టుకోవాలి. కొట్టుకుంటే ఇలా కొంచెము ఒక కాయలాగా వెళ్తుంది. ఆ కాయ ఒక్కటి తీసేయాలి. కాయ ఒక్కటి తీసేసి ఈ కరక్కాయ మంచిగా దంచుకోవాలి. కరక్కాయ కొంచెం మెదిగిన తర్వాత ఈ ఓమాకు వేసేసుకోవాలి. తర్వాత ఈ తులసాకులు తర్వాత ఈ కొంచెం అంత ఉప్పు రాయి, పసుపు, కొన్ని నీళ్ళు కూడా వేసుకోవచ్చు. ఒక 1 టీ స్పూన్ అన్ని వేసుకున్న తర్వాత బాగా రంగడిచ్చేసేయాలి. రంగడిచ్చింది నూరిందంతా ఈ జల్లీలోకి వేసేసుకొని స్పూన్ తోటి ఇలా వేసుకుంటే కిందికి ఈ కషాయం అంతా పడిపోతుంది. ఈ కరక్కాయ కషాయము జలుబు చేసినా దగ్గులేసినా కానీ పిల్లలకు మార్నింగ్ ముఖం కడగంగానే పడిగడుపున 1 టీ స్పూన్ అంతా తాగించాలి. ఒక 3 డేస్ తాగిస్తే దగ్గు జలుబు అన్నీ తగ్గిపోతాయి. చూసారు కదండి ఎలా చేయాలో. సిరప్ కంటే కూడా బాగా పనిచేస్తుంది. ఇది మీకు నచ్చినట్టయితే ట్రై చేయండి.